พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ขอความนอบน้อมแด่องค์สมเด็จพระสัมมาสัมพุทธเจ้า ขอน้อมอภิวาทแด่พระสัทธรรมเจ้า ขอน้อมนมัสการพระอริยสงฆ์เจ้า ขอถวายความเคารพมายังท่านพระคุณเจ้า ท่านเจ้าคณะพระสังฆาธิการ ท่านครูบาอาจารย์ พระสงฆ์องค์สังฆะเจ้า ทุกรูปทุกต๋นทุกองค์ เจริญสุขเจริญพร สวัสดียามค่ำคืน มายังป้ออุ๊ยแม่อุ๊ย คนหนุ่มคนก๋ำ คนเฒ่าคนแก่ ทุกคนทุกท่าน พุทธบริษัทของเฮาทุกหมู่เหล่า ตี้เปิดเครื่องรับฟังอยู่ในเวลานี้ ญาติโยมต้านสาธุชน ครูบาอาจารย์ พระสงฆ์องค์สังฆะเจ้า ตี้ได้ยินได้ฟังเนาะ ก็ก๋านเริ่มต้น โอ้ ด้วยน้ำเสียงอันยืดยาด ยืดยาดนี่นะ ก็มีเหตุผลอยู่หน้อยเน่อ เพราะว่าเปิดรายการขึ้นมาแล้ว เพลงออแอ ออแอ ออแอ ขึ้นมา มีหลายผู้หลายคนก็ปอจ๋ำได้ ถ้าออแอ ออแอเนี่ย ตุ๊ลุงดอยมาแล้ว ตุ๊ลุงดอยมาแล้ว ก็ใจ๊สำเนียงช่วงเสียงจ้าจ้า เนิบเนิบ นาบนาบ ก็บ่ใจ้หยังนักหนา รอเวลา ญาติโยมตังหลาย รอเวลา เพราะว่าเวลาตางสถานีตี้เปิ้นจะฮับสัญญาณ จากพระธาตุม่อนจอมผ่อ ผ่านเครือข่าย ผ่านเครือข่ายคลื่นสีขาว เต๊อะ อู้ยากแต๊ รอเรือ เครือข่ายคลื่น นี่ลอลิงละ เครือข่ายคลื่นสีขาว แล้วก็ไปยังสถานีต่างๆ ในพื้นที่ภาคเหนือต๋อนบนเนาะ ตั้งแต่จังหวัดเจียงฮายลงไปละ จังหวัดเจียงฮายนี่อยู่เหนือสุดแล้วลูก จังหวัดเจียงฮาย จังหวัดฝางแถมเนาะนะ จังหวัดฝางแถม ปี๋หน้าก็ วันหน้าก็เป๋นจังหวัดละ เดี๋ยวนี้ว่าไว้ก่อน เจียงฮาย เมืองฝาง ลงไปเถิงใต้สุด เมืองน่านเนาะ เมืองน่าน ปู๊นน่ะ เมืองน่านก็ติดเขตกับอุตรดิตถ์ปู๊นน่ะ นี่ใต้สุดละนะ ตะวันตกนี่ก็ ตะวันตกนี่ไปตางใด ตางอำเภอแม่วางเนาะ อำเภอแม่วาง อำเภอเจียงดาวนี่ เจียงดาวนี่ก็ข้ามเขตไปก็เป๋นพม่าละ แม่วาง ข้ามไปตางปู๊นก็เป๋นแม่ฮ่องสอนเนาะ แม่ฮ่องสอน แม่เสลียงอย่างปู๊นน่ะนะ แต่บ่ฮู้ว่าแม่ฮ่องสอนเปิ้นจะฮับสัญญาณก่อ เมื่อค่ำเมื่อคืนนี่เนาะ แต่เมื่อเจ๊าปู๊นมีแน่นอน เมื่อเจ๊า สถานีวิทยุ อะหยังนั้นน่ะ สถานีวิทยุเสียงธรรมกั๋นเนาะ แล้วก็ตะวันออกนี่ ตะวันออกนี่ สายตะวันออกนี่ โอ้ ไปไก๋อะละเนาะ ตะวันออก สายตะวันออกตี้ซื่อตี้ตรงกั๋นกับเวียงป่าเป้านี่ก็จะเป๋นอำเภอวังเหนือ อำเภอพะเยาเนาะ พดไปเมืองป๋งปู๊นน่ะนะ เมืองป๋ง ปี้น้องตางจาวอำเภอป๋งก็ฟังกั๋นอยู่ โทรบ่ตันเปิ้นตุ๊ลุง อันเนี้ยคือแต่ละสถานีนี่บางทีเปิ้นก็เถิงเวลา 2 ทุ่มเปิ้นจะฮับสัญญาณจากสถานีของกรมประชาสัมพันธ์เนาะ เปิ้นจะมีข่าว มีข่าวจากตางกรมประชาสัมพันธ์ เปิ้นก็จะฮับสัญญาณจากตางปู๊น ข่าวไปสักเล็กสักน้อย พอตี้ว่าจากข่าวกรมประชาสัมพันธ์ ข่าวในพระราชสำนัก อะหยังเสร็จแล้ว ก็จะลิงก์สัญญาณจากคลื่นสีขาวเข้าไปในสถานีของเปิ้น และหมู่เฮาตังหลายก็ได้ฮับฟังจากคลื่นสีขาวนี้นะ คลื่นสีขาวก็มีหลายสถานีตี้ส่งเข้าไปในสถานีแม่ข่ายคลื่นสีขาวนี่ เพื่อออกไปหาป้อแม่ปี้น้อง ป้ออุ๊ยแม่อุ๊ยตังหลาย ตี้เปิดเครื่องฮับฟังอยู่เนี่ยเนาะ เฮาจะหันว่าบางสถานีเปิ้นก็ฮับตั้งแต่เริ่มต้นเลย บางสถานีก็ต้องรอหน่อย เนี่ย ตุ๊ลุงก็เลย ถ้าเถิงคิวของตุ๊ลุงมาก็ ตุ๊ลุงก็ต้องรอสักหน่อย สักหน่อย ถ้า 8 โมงปุ๊บ หรือว่า 2 ทุ่มปุ๊บ เปิดเพลงจบแล้วก็บ่รออีก บ่รออีหล้าอีลมหยังอี้นะ ถ้าอย่างอี้ก็ คือบางสถานีเปิ้นบ่ได้ เปิ้นก็จะบ่ได้ยินตั้งแต่เริ่มต้นเนาะ เพราะว่าเริ่มต้นของตุ๊ลุงนี่ จะเริ่มต้นโดย พุทโธ เศรษโฐ ติโลกัสมิง สัพพะสัตตานัง เนี่ยเนาะ บางคนก็ท่องจ๋ำได้แล้วเหรอ หลายปี๋แล้วนี่เนาะ ตั้งแต่ปี๋ 2017 อะ 2017 นั้นมันเป๋น ค.ศ. เนาะ แล้วเป๋น พ.ศ. เหรอ เดี๋ยวนี้มัน 23 แล้วนี่เนาะ 2023 ลบ 2017 มันเหลือแต่หื้อนั่น ก็เฮาก็ต้องเริ่ม เฮาก็ได้แจกจ่ายหื้อแก่ป้ออุ๊ยแม่อุ๊ยเฮาตังหลาย ได้ยินได้ฟังกั๋น จ๋นจ๋ำได้ มาระยะหลังนี้ ปี๋นี้เนาะ ปี๋ก่อนนั้นก็ได้เพิ่มบทคาถาขึ้นมา ได้เพิ่มบทคาถาขึ้นมา แจกไปหลายบทแล้วลูกนี่ คาถานี่ คาถา คาถาระงับดับตุ๊กข์ คาถาเพิ่มสุข ก็คือพุทโธเศรษโฐนี่เนาะ พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง ตี้จริงถ้าเอาเต๋มบทนะมันยาวนักแกนะ ลองฟังตุ๊ลุงวัดเมืองฝางเปิ้นเตสน์ลอ ธรรมนี่จื้อว่าธรรมโลกาวุฒิเนี่ยเนาะ เปิ้นจะขึ้นต้น พุทโธ เสฏโฐ ติโลกัสมิง สัพพะสัตตานัง เอ้ย ไม่ใช่ สัพพะสัตตาหิตัง สังสารพันธนัง สิโน อะหัง อันว่าข้าวันตามิก็ไหว้ เนี่ยนะ เป๋นคาถา คาถาธรรม ท่องได้ จ๋ำได้ ก็จะเยียะหื้อมีความเจริญก้าวหน้า มีวุฒิรุ่งเรืองในวิถีชีวิต ก๋านดำเนินชีวิตของเฮา นำไปใจ๊ ไปท่อง ไปจ๋ำหื้อได้สารพัด ใจ๊ได้สารพัดปันจ่องเหมือนกั๋น จะเป๋นก๋านป้องกั๋นภัยอันตราย เป๋นก๋านขจัดปัดเป่าสิ่งชั่วร้ายตี้เกิดขึ้นในความนึกกึ๊ดของเฮา ก็ได้เหมือนกั๋น แม้กระทั่งสัตว์เดรัจฉาน ตั๋วเครื่องขาบ ตั๋วเครื่องขาบ หยาบจ๊ากล้าคะนอง จักป๋องใค่กระตำร้าย ก็บ่ฮู้มีสักขาบนั่นแล เนี่ย อันนี้ในธรรมลูก โอ้ ตุ๊ลุงนี่บ่ใจ้ว่าไปเลยนะ เอาในธรรมโลกาวุฒิมาว่า บ่เจื้อลองไปถามตุ๊ลุงเมืองฝางเต๊อะ ลองถ้าฟัง เปิ้นเตสน์บ่อย ธรรมผูกนี้ แล้วก็เมื่อก่อนนั้นแจกคาถาแถม ธรรมแถมผูกนึ่ง เอาคาถามาแจก ธรรมผูกนั้นจื้อว่าธรรมสาลากริวิจาสูตร ธรรมสาลากริวิจาสูตร อันนี้ก็มีคาถาย่อๆ เฮาเอาก้าบทคาถาของเปิ้น ตี้มีอยู่ในธรรมนะ เปิ้นว่าจาใด เปิ้นว่า อุทุลลา ตุทุลลา มะทุลลา ตันดุลา บุพาลา โลกิลา กะลาลาติ เนี่ย อันนี้สำหรับขับพยาธิอาพาธโรคร้ายต่างๆ เนื่องจากพระอานนท์เถระ ได้ฟังคาถาธรรมตี้พระพุทธเจ้าท่องหื้อฟัง แล้วเปิ้นก็เอาไปท่อง เอาไปเจริญเป๋นกรรมฐานทุกค่ำทุกเจ๊า ทุกค่ำทุกเจ๊า ในตี้สุดเปิ้นก็หายจากอาพาธนะ พระอานนท์ได้หายจากอาพาธ เพราะธรรมสาลากริวิจาสูตร ก็เอาไปท่องไว้นะ คนเฮามันมีอาพาธ พยาธิอาพาธต่างๆ เข้ามา เปิ้นเรียกว่าเป๋นโรคเอี้ยเนาะ เป๋นโรค อโรคยาปรมาลาภา ความไม่มีโรคเป๋นลาภอันประเสริฐ แต่ถ้าเฮายังมีโรคประจ๋ำตั๋วประจ๋ำสังขารอยู่ก็ท่องเข้าไป ท่องไปหั้นน่ะ จับแม่นฮ่อมมันก็หาย ถ้ามันบ่ร้ายแรงเกินไป เปิ้นตึงบอกว่า กัมมะวิปาเกนะ ชะลาติ ตัสสะ ทุตถะจิตโต อุตตรัง นรภิสติติ เนี่ย ในธรรมเน่อ บ่เจื้อลองตั้งใจ๋ฟังบ่ลอ ตุ๊ลุงเมืองฝางเปิ้นตึงเตสน์ลูก เปิ้นตึงเตสน์ธรรมสาลากริวิจาสูตรนี่ ยกเว้นไว้ เปิ้นมีข้อยกเว้นเหมือนกั๋นลูก ท่องคาถาบทนี้ เว้นไว้เสียแต่ว่า ชราติ คือความเฒ่า ความแก่ ความชรา โอ้ย เจ็บแข้ง เจ็บขา จะนั่งก็กึ๊ดยากจะนั่ง มันเจ็บตี้หัวเข่าเอว ก็นั่งไปแล้วได้สักกำก็ยังแควนน้อย หายไป หายไป ทีนี้ก่อนจะลุกก็เอาแถมเมาะเนี่ย อันนี้หมายถึงคนตี้ คนเฒ่า คนแก่ คนชราตี้นั่งกับปื้นน่ะนะ นั่งราบกับปื้นเนี่ย นั่งขัดสมาธิก็ดี นั่งพับเพียบก็ดีนี่ ก็จะลุกนี่บ่า บางคนเนี่ยต้องเซาะหาตี้เกาะตี้กำก่อนลูก เออ ต้องเซาะหาตี้เกาะตี้กำ บางคนนี่ก็ต้องใจ๊มือสองข้างนี่เต้า เออ เต้ายันเหียกำก่อน แล้วก็เอาก้นขึ้นแหละ เออ เอาก้นขึ้น ย่ง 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 พอหัวเข่ามันซื่อกั๋นแล้วบ่ กำนี้ก็ เออ ยังแควนละ กำนั้นก็ยกได้ไปได้ละ น่ะ อันนี้ ยกเว้นเนาะ ยกเว้นประเภทนี้ เออ คาถาจ้วยตึงบ่ได้ เพราะมันเฒ่ามันแก่ละ ชราติ ตัตถะ สุทธะจิตโต อุตตรัง นะ ละภิสสติติ กัมมวิปาเกนะ นี่ กัมมวิปาเกนะ อันนี้ก็ยกเว้นเหมือนกั๋น ยกเว้นกรรมวิบาก เออ ตี้ได้ใซ้ได้แตนกั๋น ตี้ได้มาตอบมาแตนมาใซ้กั๋น โอ้ กรรมวิบากอันนี้ เนี่ยจะใดมันก็ตึงจะต้องได้กิ๋นจ๋นได้ไอ้นะ เออ อู้เถิงต๋อนนี้ เมื่อก่อนเกยเป๋นละอ่อน ไปเลี้ยงควายนี่ ยังตันอยู่นะ ตันเป๋นละอ่อนเลี้ยงควายอยู่นะ เออ เออ จังย่อยมาได้ตุ๊ลุงนี่ ตันเป๋นละอ่อนเลี้ยงควายอยู่ลูก มีหั้นเตื้อนึ่งหอก้อย จ๋ำได้ เออ งูมันไล่กิ๋นเขียด ไล่มาตางนั้นปกซกปกซกเนาะ เฮ้อ บ่ใจ้ งูบ่ใจ้ปกซกนะ งูมันมาลุยลุยลุย เขียดมันวิ่งปกซกปกซก ใก้จะตัน ใก้จะตัน เออ เขียดมันก็วิ่งป๊าดไปแถม เออ เออ งูมันก็ยกหัวขึ้น ส่องไปส่องมา มันฮู้หอก้อย เออ เขียดมันไปตางนั้น งูมันก็ไปตางนั้นแถมอะนี่ เออ ทีนี้ เออ ตุ๊ลุงก็มีเจ้าหมู่อยู่ลูก เออ ไปเลี้ยงควายตวยกั๋นนี่ เลี้ยงควายมัน บ่ใจ้ไปคนเดียว ไปตวยเจ้าหมู่ ก็หันเหตุก๋ารณ์อย่างอั้นก็ปากั๋นด้วยความสนุกอะ ไปไล่ยับเขียด บ่ได้บุบงูของเขา ไปไล่ยับเขียด ยับเขียดได้แล้ว ทีนี้เอาเขียดไปป่อย เออ เอาเขียดไปป่อย ได้สักกำงูตั๋วนั้นน่ะ มันก็ เออ เหลียวไปเหลียวมา มันบ่หันเขียดแล้วนี่ เอาไปเอามามันก็ว่ายปิ๊กไปหา เออ ตี้ไหนได้ แหมกำ มันก็ไปไล่เขียดตั๋วนั้นแหละ เออ เออ ไล่เขียดตั๋วเก่าน่ะ เออ ตี้เอาไปป่อยตางนั้นน่ะ มันไปได้ ได้กั๋นพอดี เออ หนีก็ตึงบ่ป๊น เอาไปป่อยก็ตึงบ่ป๊น มันแต๊จะเป๋นเวรเป๋นกรรมของกั๋นและกั๋น ตี้จะได้มากิ๋นกั๋น ญาติโยมก็คงจะมีเหตุก๋ารณ์แบบเนี้ยเนาะ เออ คงจะมีอยู่ เถิงแม้ว่าบ่เอาเขียดออกจากงู ก็คงจะมีเหตุก๋ารณ์อย่างอื่นอะนะ ตี้มันคล้ายๆ กั๋น หมายความว่าถ้าโรคภัยไข้เจ็บ อันตรายอุบาทว์ เหตุเพศภัยอันใดตี้มันเกิดขึ้นด้วยเวรด้วยกรรม จะหนีตึงบ่ป๊น ทำสลากลิวิจจาสูตรก็สูตรเต๊อะ เออ มันตึงบ่ป๊น เปิ้นตึงบอกว่า กัมมวิปาเกนะ ชราติ ตัสสะ ทุตถจิตโต เออ ตี้ท่องคาถาแล้วมันจ้วยบ่ได้เด็ดขาด ก็คือเนี่ย วิบากกรรมของแต่ละคน ของแต่ละตั๋วสัตว์ วิบากกรรมก็ดีเนาะ หรือว่าความเฒ่า ความแก่ ความชราก็ดี นี่ อันนี้จะหนีบ่ได้ อุทุลลา ทุทุลลา มะทุลลา ตันดุลา บุพพาลา โลกิลา กะลาลาติ อันนี้ก็จ้วยเด็ดขาดบ่ได้ แต่จะผ่อนหนักหื้อเป๋นเบา ผ่อนหนักหื้อเป๋นเบา ถ้าท่องไปท่องไปมันจะทำหื้อเกิด แทนตี้จะลงโต้ษ 100% เนี่ย ก็อาจจะเหลือสัก 80 70% ก้า นี่ เพราะว่าเจ้ากรรมนายเวรเปิ้นได้ฮับส่วนบุญจากเฮา ก็อย่างน้อยๆ ก็กึ๊ดได้อะเนาะ ว่า เฮาได้ฮับบุญจากเขานี่ แทนตี้เฮาจะไปลงโต้ษเขานักๆ ก็ลงโต้ษเบาๆ แทนตี้จะหื้อทรมานได้สัก 10 ปี๋ ก็หื้อเหลือสัก 3 ปี๋ 5 ปี๋ เนี่ย เพราะฉะนั้นใผตี้ได้ฮับโต้ษจากเจ้ากรรมนายเวรอยู่ในเวลานี้ก็ท่องคาถาไปตวยเน่อ จะเป๋นพุทโธเศรษโฐก็ได้ ลาตังเจ็ด ลาตังแปดนี่ก็ได้ อุทุลา ทุทุลา มะทุลา ตันทุลา ปุปผาลา โลกิลา กะลาลาติ เนี่ย อันนี้เป๋นคาถา เป๋นคาถาธรรมตี้เอาลดหย่อนผ่อนเวรผ่อนกรรมนี่เนาะ แต่ถ้าจะเป๋นอุบัติเหตุ เป๋นอะหยังตี้มันก่ำลังจะเกิดขึ้นนี่นะ ยักโขวา ยักขีวา ยักขะโปตะโกวา ยักขะโปติกาวา ยักขะมหามาโตวา ยักขะมหามาติวา นี่ มีแผวกุมภัณฑ์โด กุมภัณฑ์ดี นาโค นากี พญานาค เหล่านี้ เมื่อได้ยินคนนั้นท่องคาถาธรรมอยู่ เปิ้นก็จะมาไหว้มาสาแสดงความจุมจื้นยินดีตวย หื้อความฮัก หื้อความเอ็นดู จ้วยคุ้มครองฮักษา ลดโต้ษจากหนัก ก็หื้อไปอู้กับเจ้ากรรมนายเวรน่ะ เป๋นภาษาบ้านเฮานี่ก็ อันนี้ตุ๊ลุงแหม่เอาคนเดียวน่ะ พญานาค พญานาคว่ะ พญานาค พญายักษ์ พญากุมภัณฑ์ กันทปะตังหลายเนี่ย อาจจะไปขอลดหย่อนผ่อนโต้ษจากเจ้ากรรมนายเวรของเฮาก็ว่าได้ลูเนาะ มึงไปลงโต้ษมันนักเน่อ มันเป๋นหนี้มึงเต้าหื้อ 10 ปี๋ก่อนะต้าน อย่าได้ อย่าได้ก็ มันก็ยังทำบุญทำตานหื้อมึงอยู่ลู เดี๋ยวนี้มันก็แผ่เมตต๋าแล้วนี่ สวดคาถาธรรมของพระสัมมาสัมพุทธเจ้า จาก 10 ปี๋ก็ลดเหลือสัก หื้อเหลือสัก 6 ปี๋ 5 ปี๋ก็ได้ก้า นี่ตุ๊ลุงว่าคนเดียวนะ จะจริงบ่จริงก็พิจารตงพิจารณาเอาคนเดียวเน่อ ญาติโยมตังหลาย แต่มันดีนะ คาถาธรรม ถ้าบ่ดี คงจะบ่อยู่ยงคงกระพันมาจ๋นเถิงเวลานี้ คาถาบท คาถาสองบทเนาะ ตี้ได้แจกไปแล้วนั่นนะ แจกไปแล้วแหละ อันก่อนนั้นคาถาสารพัดปันจ่อง วุฒิเจริญรุ่งเรืองก้าวหน้าในวิถีชีวิต อาชีพและก๋านงาน คุ้มครองหื้อปลอดภัยจากอันตรายต่างๆ ป้ออุ๊ยตังบ้านวันออกก็นั่นบอกว่า โธ่ วันนั้นหมาไล่อะ ท่องคาถาตุ๊ลุงหยุดเลยเหรอตุ๊ลุง ก่ำลังว่าแต๊กอะ บางคนแม่หยังก็ แม่จ้าง อัน บ่ใจ้แม่จ้างตะก่อนนะ แม่จ้างบ่าเดี่ยวเนี่ย ถ้าเป๋นแม่จ้างตะก่อนนี่ เปิ้นเอาไปใจ๊กับระบบก๋านทำคลอด เปิ้นเรียกว่าแม่จ้าง บ่าเดี่ยวนี้ แม่จ้างบ่าเดี่ยวนี้นี่ เอาไปบีบไปนวดก่ะ เอาไปใจ๊บีบใจ๊นวดใจ๊บำบัดโรคเนาะ บำบัดโรค บางคนแม่อุ๊ย บางคนแม่อุ๊ยแม่หม่อน บางคนเลี้ยงหลานนี่เนาะ เลี้ยงหลานยังปอปายปอม เดี๋ยวนี้ได้เลี้ยงเหลนแล้วนี่ ได้เลี้ยงเหลนละ ดู ไว้นะ ขนาดเลี้ยงหลานนะ ปอเอาเหลนมาเลี้ยงแถม มันสืบต่อกั๋นนะ ต่อๆ กั๋นมาเรื่อยๆ อะ จากหลานก็เหลน แต่ถ้ายังอายุยืนขึ้นไปแถมก็ลูกของเหลนปู้นน่ะ เป๋นหยังไปฮู้นะกำนัน อันนี้ก็ใจ๊คาถาไปตวยลูก เออ ใจ๊คาถา ใจ๊คาถา เออ มันลึก มันฮ้าย มันลึง มันด้านเหลือแฮงก็ก้อยๆ มอกด้วยคาถา เฮาก็แผ่เมตต๋าไปตวย หื้อความฮัก หื้อความเอ็นดู เลี้ยงดูมันไปด้วยคาถาธรรมขององค์พระสัมมาสัมพุทธเจ้า ตี้เปิ้นได้ว่าเอาไว้ในธรรมสลากริวิจาสูตร ในธรรมโลกาวุฒิ อันนี้ก็ได้ฝากได้ฝังกั๋นเอาไว้ จ๋ำกั๋นหื้อดีเน่อ จะไปลืม เออ จ๋ำกั๋นหื้อดี คาถาธรรม แล้วปี๋นี้พุทธศักราช 2566 นี่ ปี๋นี้แจกคาถาแถมบทนึ่ง เต้าญาติโยมตังหลาย คาถาบทนี้ก็วิเศษเหมือนกั๋นเน่อ เออ อันนี้เป๋นคาถา คาถาอันนี้ก็สืบมาจากครูบาอาจ๋ารย์ผู้เฒ่าผู้แก่ นักปราชญ์โบราณของเฮานี่ คนเมืองเนี่ย บ่ได้ไปสืบมาจากตี้อื่น มันเป๋นคาถา คาถาคนเมือง คาถาเมืองแต๊ๆ นี่ลูก เออ มีคาถาว่าจาใด เป๋นคาถาถอน เออ ญาติโยมตังหลาย ถอนพิษ ถอนภัย ถอนไข้ ถอนเมื่อย ถอนพยาธิอาพาธ ถอนสิ่งชั่วร้าย ถอนสิ่งตี้เป๋นอัปมงคลต่างๆ ถอนสิ่งตี้เฮาบ่พึงปรารถนา จะเป๋นโรคก็ดี เป๋นภัยก็ดี เป๋นอุบาทว์ สิ่งต่างๆ อะ ตี้มันแปลกปลอมเข้ามาในร่างกายของเฮา ในวิถีชีวิตของเฮาเนี่ย บางคนก็เอาไปใจ๊ถอน ถอนพยาธิ ถอนอาพาธ ถอนสิ่งแปลกปลอม ตี้มันเกิดขึ้นในวิถีชีวิต ในร่างกาย เออ กั๋นเนาะ ในร่างกายของเฮานี่ ปี๋นี้แจกคาถาถอน เออ วันนั้นมีละอ่อนมาถาม มันก็เกินถามหั้นแหละก้อย ตุ๊ลุง เออ คาถาตุ๊ลุงเนี่ย ถอนคนได้ก่อ ว่าจานั้น ถอนคนได้ก่อ ก็ถามว่าไปถอนแม่นหยังกับคน ตุ๊ลุงบ่ฮู้ มันมีคนบางคนนะตุ๊ลุง เฮาบ่ชอบ เออ เฮาบ่ชอบ มันก็มาตื้อเฮาอยู่ตลอด พยายามตี้จะเข้าใก้ พยายามตี้จะมาใก้ชิดผูกมิตรสัมพันธ์อะหยังต่างๆ เฮาก็ใค่เหินใค่หนีใค่ห่างจากมันน่ะ อันนี้จะใจ๊ได้ก่อตุ๊ลุง เออ ก็แล้วแต่สู่เขาก่ะ ไอ้เนาะ เออ เปิ้นตึงว่าใจ๊ได้สารพัดปันจ่อง จะเอาไปใจ๊อย่างใดก็อธิษฐานเอาเนาะ แต่ว่าตี้ความหมายตี้เปิ้นว่านั่นก็คือโบราณเปิ้นบอกว่า เอาไปใจ๊ถอนเสี้ยนถอนหนาม ถอนพยาธิอาพาธ ถอนสิ่งตี้บ่ดีตี้มีอยู่ในต๋นในตั๋ว ออกไปจากเนื้อจากตั๋ว จากวิถีชีวิต เออ สิ่งใดตี้มันบ่ดีก็จะได้ถอนออก ถอนออก เป๋นไข้เป๋นเมื่อยก็ดี เออ มีรายงานมาบางคน เป่าใส่น้ำกิ๋นตึงวัน ตึงวัน ตึงวัน โอ้ ตุ๊ลุง ดีแต๊ๆ ลูก มันจะได้ดีแต๊ๆ สุมาเต๊อะตุ๊ลุง ผมเจ็บต๊อง เป๋นนิ่วมาหลายมื้อหลายวันหลายปี๋ละ ตุ๊ลุงว่านะ ผมก็บ่ใค่เจื้อสักเต้าใด แต่ลองผ่อ ด้วยความตั้งอกตั้งใจ๋ ตั้งนะโมพุทธายะสามเตื้อ เสร็จแล้วก็เป่าน้ำ เป่าใส่น้ำยานะ เป่าใส่น้ำยา ยาต้ม กิ๋นตึงวันตึงวันน่ะตุ๊ลุง วันดีคืนดี นิ่วออกมาแล้วตุ๊ลุง อันนี้เขาว่า เขาว่าก็คือ เขาเป๋นใผก็คือแฟนคลับของเฮานี่แหละ มาอู้หื้อฟัง มันก็จะอยู่ตี้ความเจื้อ และก็อยู่ตี้ก๋านเอาไปใจ๊เนาะ ถ้าฮู้จักจ้องใจ๊ มันก็จะเกิดประโยชน์ ถ้าบ่ฮู้จักจ้องใจ๊ มันก็อย่างกับมันหยังอะ ของใจ๊ของเฮาเนี่ย กู้สิ่งกู้อย่างเนี่ย ถ้าเฮาฮู้จักจ้องใจ๊ มันก็เกิดประโยชน์ อย่าง อู้ง่ายๆ อย่างเครื่องคิดเลขเนี่ย เครื่องคิดเลขตี้เฮากดคิดเลขนี่นะ ในโปรแกรมเปิ้นมีเนาะ บวก ลบ คูณ หาร เนี่ย อันนี้เป๋นหลักอยู่ละ แล้วก็มันก็มีหลายโปรแกรมตี้อยู่ในหั้นน่ะ บวก ลบ คูณ หาร มีป๋ายปอ มียกก๋ำลัง ถอนก๋ำลัง อะหยังหมู่นั้นน่ะ แล้วก็มีบันทึก มีหยัง ตกลงว่าราคาเครื่องนั้น สมมุติว่าขาย 50 บาทเนาะ 50 บาท มันมีในหั้นห้าโปรแกรม แต่เถิงมื้อเถิงวันนี่เฮาเอามาใจ๊ เฮาก็ซื้อ 50 บาทเต้าเขา แต่เวลาใจ๊ เฮาเอามาใจ๊เหียกี่อย่าง นึ่งบวก สองลบ สามคูณ สี่หาร ก็เต้าอั้นน่ะก่ะ สี่อย่างอั้นน่ะ นอกนั้นเฮาบ่ได้ใจ๊นี่ แต่เฮาก็ได้ซื้อ เฮาก็เสี้ยงสตางค์ซื้อเหมือนกั๋น ซื้อโปรแกรมตี้เปิ้นบันทึกมาแล้ว เฮาก็จ๋ำเป๋นต้องซื้อ เพราะเปิ้นเอาไว้ในหั้น เฮาจะใจ๊จ้างบ่ใจ๊จ้างเป๋นเรื่องของเฮา แน่ โทรศัพท์ก็เหมือนกั๋น ป้ออุ๊ยแม่อุ๊ยตี้ก๋ำโทรศัพท์จะโทรมาอยู่เนี่ย ตี้จะโทรกั๋นบ่าเดี่ยวเนี่ย ในโทรศัพท์นี่มีระบบก๋านใจ๊หลายอันหลายอย่างเนาะ อย่าว่าแต่อันใหม่ๆ นี่เลย แม้แต่อันเก่าๆ นี่ บันทึกจื้อก็ได้ ใจ๊เครื่องคิดเลขก็ได้ ใจ๊ถ่ายฮูปก็ได้ แน่ ใจ๊ถ่ายฮูปก็ได้ ใจ๊อู้โต้ตอบกั๋นก็ได้เนาะ ใจ๊มันหยังแถม ใจ๊ได้แหมสะปะสะเปดหลายอันปันเจื้อเหมือนกั๋นนะ สมมุติว่าเปิ้นขายโปรแกรมละ อย่างนึ่งก็โปรแกรมอย่างนั้นนะ สมมุติว่าเครื่องคิดเลข อันนั้นก็เป๋นโปรแกรมนึ่งอะเนาะ ก๋านอู้ ก๋านฮับ ก๋านอู้ ก๋านตอบในโทรศัพท์ได้ อันนั้นก็เป๋นโปรแกรมนึ่งอะ นี่นะ แล้วก็หยังแถม ก๋านถ่ายรูป อันนั้นก็เป๋นแหมโปรแกรมนึ่ง นี่นะ แล้วโปรแกรมตี้เฮาบ่ได้ใจ๊ สมมุติว่าในโทรศัพท์เครื่องนึ่งนี่ เครื่องน้อยๆ อย่างบ่าเก่านี่เนาะ มีหั้น 20 โปรแกรมนี่นะเนาะ ในเครื่องนั้นน่ะ ตี้เปิ้นหื้อ เปิ้นบรรจุมาจะหื้อใจ๊นั่นน่ะ เล่นเกมก็ได้อะ เปิ้นหื้อ เปิ้นบรรจุไว้ 20 โปรแกรม เปิ้นขายโปรแกรมละ นี่นะเนาะ โปรแกรมละ 10 บาท 20 โปรแกรมก็เต้าหื้อ 20 โปรแกรมก็เป๋น 200 กั๋นเนาะ 20 10 เตื้อก็ 200 เครื่องนึ่งเปิ้นขาย 200 บาท แต่ตี้เฮาใจ๊แต๊ๆ จริงๆ เนี่ย เฮาใจ๊หื้อกี่อย่าง ก็โทรเข้าโทรออกแค่นั้นน่ะ ใจ๊แต๊ๆ บ่อยๆ นอกนั้นได้ใจ๊พ่อง บ่ได้ใจ๊พ่อง แต่ก็ซื้อละซื้อขว้างมาหั้นน่ะ แล้วเฮาไปซื้อร้าน เฮาบอก เฮาจะบอกว่า อัน อี่น้อย อี่น่ะ เจ้าของร้าน อัน เอาเกมออกแหมเน่อ แม่อุ๊ยบ่เล่น เอาเครื่องคิดเลขออกแหมเน่อ แม่อุ๊ยบ่เล่น แล้วก็ลดราคาหื้อแม่อุ๊ยนะ เครื่องนี้ แม่อุ๊ยเอาห้าโปรแกรม ก็50 บาทปอเนาะ แหม15 โปรแกรมนั่น แม่อุ๊ยบ่เอา แม่อุ๊ยบ่จ้างเล่น นี่นะ ก็แถม150 นั่น แม่อุ๊ยบ่ซื้อละ จะได้ก็นั่น เออ มันก็บ่ได้ ตางร้านก็บ่ยอม เพราะจะได้ เพราะเปิ้นบรรจุมาแล้ว และยิ่งนะ โทรศัพท์ตี้เป๋นแผ่นเตเปิบนั่นแถมซ้ำนักนั่นนะ อันนั้นซ้ำหลายอย่างหลายอัน น่าก็ราคามันเถิงได้แปง เครื่องนึ่ง5-6 ปัน เครื่องนึ่ง ถ้า 5-6 ปัน เอามาเทียบกับราคา2-3 หมื่น ก็เล่นอย่างเดียวกั๋น ใจ๊อย่างเดียวกั๋น เออ แต่ก็เฮาไปยอมซื้ออัน2-3 หมื่นปู้น นี่ แล้วก็อัน5-6 ปันนี่บ่ใค่ซื้อ เออ จะได้ว่าอั้นเนาะ มันก็มีความดีหลายอันหลายอย่างตี้อยู่ในหั้นน่ะ ตี้มันราคาหลายบาท ของแปงมันก็ดีขึ้น ของถูกมันก็ สรรพคุณคุณภาพมันก็ถูกไปต๋ามนั้น ด้อยไปต๋ามนั้น ของแปง ราคาแปง มันก็คุณภาพมันก็ดีขึ้นไปต๋ามนั้น เป๋นลูกเล่นอะหยังต่างๆ มันก็นักขึ้นไปต๋ามนั้น เปิ้นขายลูกเล่นหื้อเฮา เฮาจะปฏิเสธก็บ่ได้ เฮาก็ต้องยอมฮับซื้อไป แล้วก็เอามาใจ๊ เออ ใจ๊ ถ้าจะเอาใจ๊ถามว่าคุ้มก่อ โอ้ บ่คุ้มแหละ เพราะอะหยัง เพราะเฮาใจ๊ได้บ่กี่อย่างอะ เปิ้นบรรจุมา100 อย่างเนี่ย แต่เฮาใจ๊ได้ห้าอย่าง นอกนั้นเฮาบ่ได้ใจ๊ลู เออ เป่าขลุกขลัก แต่เฮาซื้อมาแล้วล่ะ อย่างใดมันเนาะ เออ ก็อันเนี้ยอยู่ตี้ว่าเฮาจะใจ๊อย่างใด เฮาจะมีก๋านศึกษา มีก๋านเฮียนฮู้ เพื่อจะได้ใจ๊สิ่งต่างๆ ตี้เฮาได้ลงทุนซื้อมาแล้ว หื้อมันคุ้มค่ากับราคาตี้เฮาได้ใจ๊ ตี้เฮาได้จ่ายไป เต้าตี้จ๋ำเป๋นจะพึงใจ๊ได้ นะ ส่งไลน์ก็ได้ ส่งเฟซก็ได้ เนี่ย อย่างเดี๋ยวเนี่ย อย่างตุ๊ลุงออกอากาศอยู่เนี่ย บางคนก็ส่งไลน์มา ฟังอยู่เน่อ เนี่ย บางคนก็ส่งไลน์มา ชัดเจนดีตุ๊ลุง บางพ่องตระเวน เออ ออกจากบ้านจากจองมาไปแอ่วบ้านเหนือบ้านใต้ ไปไหว้ไปสา ไปแสวงบุญ เออ ในตี้ต่างๆ จ๋นกระทั่งเมื่อแลงนี่ไปปะกับเจ้าหมู่ก้า พรรคพวกเปื้อนฝูง เขาไปตันได้กิ๋นข้าวสักกำ อุปะกับน้องกิ๋นข้าวแลงตวยกั๋นว่ะ เออ เออ อันนี้ก็อยู่ตี้เฮาจะเอาใจ๊ เออ ตี้อู้มาอย่างอี้เปื้อจะเปรียบเทียบลู่ ญาติโยมเฮาตังหลาย เปรียบเทียบหื้อฟังว่า ของใจ๊ตี้เฮาซื้อมาแล้ว บางอย่างเฮาก็ใจ๊ได้คุ้มค่า บางอย่างเฮาก็ซื้อละซื้อขว้าง ในธรรมสลากริวิจจาสูตรก็ดี ในธรรมโลกาวุฒิก็ดี เออ ในวัฒนธรรมประเพณี ของดีต่างๆ ของคนบ้านคนเมืองเฮาก็ดี เปิ้นมีมาตั้งแต่เมินแต่เนิ่นแล้ว เฮาก็ฮู้พ่อง บ่ฮู้พ่อง จ๋ำได้พ่อง บ่จ๋ำได้พ่อง ก็เอามาใจ๊พ่อง บ่ได้ใจ๊พ่องเนี่ย เออ อย่างคาถาธรรมนี่ โอ้ จะเอามาใจ๊นี่น้อยก้าหา เออ ก็มีอยู่ บ่ใจ้ว่าบ่มีเลย เอาไปใจ๊ ในธรรมทุกๆ ผูก ทุกๆ เรื่องนั่นแหละ เปิ้นมีคาถาของเปิ้นหมด แล้วแต่เฮาจะเอาไปใจ๊ได้อย่างใด ก็เหมือนกับโทรศัพท์ตี้เฮาซื้อมานี่แหละ เฮาจะใจ๊อะหยัง เฮาจะเอามาเน้นใจ๊ส่งไลน์ส่งเฟซกา เอามาเน้นใจ๊ ส่ง เอามาใจ๊ฟังเสียงกา เนี่ย บางทีไปอยู่ต่างถิ่นต่างตี้ บ่มีวิทยุฟัง โหลดแอปวิทยุคลื่นสีขาวเข้าใส่ ก็ไปเปิดฟังคลื่นสีขาว อย่างบางคนบ่าเดี่ยวนี้ บ่มีวิทยุลูก แต่ต้องฟังในโทรศัพท์ อันนี้ก็เอาไปใจ๊ได้ ต๋ามห้อมต๋ามฮูของใผของมัน ธรรมตี้เปิ้นเตสน์บ้านศพก็ดี เตสน์บ้านเฮือนใหม่ก็ดี เตสน์ทำบุญบ้านก็ดีนี่ เตสน์ในวัดในวาก็ดี วันพระวันศีล ก็ล้วนแล้วแต่มีคาถาหื้อเฮาได้จดได้จ๋ำได้จื้อเอาไว้ อันนี้ โดยเฉพาะอย่างยิ่งในธรรมมหาเวสสันดรชาดกนี่ ญาติโยมตังหลาย ในธรรมมหาเวสสันดรชาดกนี่ มีคาถาอยู่หั้นกี่บท จ๋ำได้ก่อ มีคาถากี่บทนั่น ในธรรมมหาเวสสันดรชาดก ตั้งแต่ผูกทศปร ไปจ๋นเถิงนครกัณฑ์น่ะ 12 13 กัณฑ์นี่ รวมแล้วมี 1,000 คาถา ดู โอ้ 1,000 คาถา เนี่ย มันตุ๊ลุงจะว่าไปเลยนะ มันเจื้อเนี่ย จะเตสน์ธรรมมหาเวสสันดรนี่ มีธรรมคาถาปันน่ะ ปันคาถาน่ะ แสดงว่าในธรรมแต่ละผูกนั้นมีคาถาอยู่ แล้วแต่ว่าเฮาจะเอาจ้องใจ๊ได้อย่างใด แม้กระทั่งธรรมเอาไปเตสน์บ้านผีต๋ายเนี่ยก็มีนี่ มีธรรม มีคาถา คาถาธรรมเหมือนกั๋น เปิ้นจะขึ้นต้นคาถาลู่ ยะยัง พะลัง วะลัง ยะยะ เสนาสะนัง เนี่ย หรือขึ้นต้นด้วยคาถาอันใดก็แล้วแต่ แต่ในเนื้อหาในธรรมนั้นเปิ้นก็ยังมีคาถาหื้อเฮาได้จื้อได้จ๋ำเอาไว้ อย่างตี้ในธรรมมหามูลนิพพานสูตรนี่ เปิ้นจะว่ามีคาถาอยู่บทนึ่งหื้อเฮาได้ท่องจ๋ำ ท่องทะลงจ๋ำไว้หื้อมั่น ทะลงจ๋ำไว้หื้อได้ตั้งแต่ต้นเถิงป๋าย ทะลงจ๋ำไว้ แล้วก็เอาไปใจ๊ไปไหว้ไปสาตึงวันตึงวันเน่อ พุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ เนี่ย อันนี้ก็เป๋นคาถาลู่ คาถา ถ้าท่องได้ เป๋นคาถาปิดประตู๋อบายภูมิตังสี่นะนี่นะ บ่ได้ไปตกมรกนรกอเวจีอะ บ่ได้ไปเกิดเป๋นสัตว์เดรัจฉานอะ บ่ได้ต๋ายแล้วจะบ่ได้ไปเกิดเป๋นผีเป๋นเปรต ทุกขเวทเวทนาฮ้อน บ่ได้อาบอยากบ่ได้กิ๋นอะ ไปอาศัยอยู่ในเถื่อนถ้ำย่านน้ำคูหาฐานะตั๊ดตี้ใดก็ดีเนี่ย ตี้เป๋นตี้ตุ๊กข์ตี้ยากนี่ ถ้าท่องคาถาบทนี้ได้แล้ว จะบ่ได้ไปเกิดในตี้ต่างๆ เหล่านั้นลูก ในธรรมเปิ้นว่าอันนี้ ตุ๊ลุงบ่ได้ว่าเอาคนเดียวลูก พุทโธเมนาโถเน่อ ธัมโมเมนาโถ สังโฆเมนาโถ นี่ ว่าจาใด โยมชบา ถูกต้องไหม ถ้าถูกต้องกดมา บึดจะถามแล้วเน่อ ถ้าใผโทรมาจะถามอะบึดนะ เกียมกำตอบดีๆ เน่อ เกียมกำตอบแล้วท่องคาถาหื้อฟังตวยนะ บึดนะ ท่องคาถา ได้คาถากี่บท ตี้ตุ๊ลุงแจกมาตั้งแต่เริ่มออกรายก๋านมานี่ ตั้งแต่เริ่มออกรายก๋านมาเนี่ย พุทโธเสฏโฐ ติโลกัสมิง สัพพะสัตตานัง นี่ ถัดมาก็มี อุทุลลา ทุทุลลา มะทุลลา ตันดุลา ปุพผาลา โลกิลา กะละลาติ นี่ ถัดมาก็มีพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ ปี๋นี้แจกอะหยัง ปี๋นี้แจกนะโมพุทธายะสิทธัง นะหลุด โมถอน พุทถอด ทาหลุด ยะตก สวาหาย ล้วนแล้วแต่ละกำนึ่ง ต้องก๋านจะเอาออกไปตังนั้นน่ะ ปัดออกไป ปัดออกไปเนาะ นะหลุด ก็ขอหื้อหลุดหื้อไหลไป โมถอน ก็ขอหื้อถอดหื้อ ก็ขอหื้อถอนหื้อหลุดออกมา ถอนออกมา มันขำอยู่ตี้ไหนก็ถอนออกมา นะหลุด โมถอน พุทถอด เมื่อถอนแล้วก็ถอดออก จะไปหื้อติดหื้อค้าง อะหยังนี่ตี้ถอดถอดถอนถอนนี่ ความชั่วร้าย ความอัดอั้นตันใจ๋ ความระแวงขัดเคืองใจ๋ ความฟุ้งซ่านต่างๆ ตี้มันติดอยู่ด้วยอุปาทาน อุปาทานยึดไว้ ต้องใจ๊นะโมพุทธายะ เป๋นคาถาถอนออก นะหลุด โมถอน พุทถอด ทาหลุด ถอดแล้วก็หลุดเลย หลุดมาได้ก็ยะตก ยะตก ออกไปจากต๋นจากตั๋วแล้ว บ่ปิ๊กเข้ามาแถมเมาะ ยะตกสวาหาย เอาไปใจ๊ได้เลย จะถอดจะถอนอะหยังนี่นะ สิ่งตี้มันบ่ดีตังหลายแหละ ตี้บ่พึงปรารถนา เอาไปตั้งอกตั้งใจ๋ ขึ้นคูเหียก่อน นะโมพุทธายะสิทธัง สามเตื้อ แล้วก็ว่าอันนั้นน่ะ แม้กระทั่งปวดมือปวดเท้านี่ ปวดมือปวดเท้า มือข้อมืองอ มือหยัง มันงอบ่สะดวก ข้อแข้งข้อขามันงอบ่สะดวกนี่ เฮาก็อ้ามือออกกว้างๆ ตึงห้านิ้วนั่น ตึงสองข้างเลย แล้วก็ท่อง นะหลุด โมถอน พุทถอด ทาหลุด ยะตกสวาหาย ห้าเตื้อ แล้วทีนี้ก็หุบนิ้วมือเข้ามาได้เกิ่งก๋าง บ่เถิงกำเตื้อนะ บ่กำเตื้อ หุบเข้ามาหื้อมาได้เกิ่งก๋าง แล้วก็ท่องแถม นะหลุด โมถอน พุทถอด ทาหลุด ยะตกสวาหาย ห้าเตื้อ ก็แล้วก็กำมือ กำมือหื้อแน่นเลย บีบ กำตึงสองข้างนี่หื้อแน่น กำลูกกุยอะ กำลูกกุยหื้อแน่นเลย พร้อมกั๋นนั้นก็ท่องคาถาไป ถอดมันถอนออกไปนะ นะหลุด โมถอน พุทถอด ทาหลุด ยะตกสวาหาย ห้าเตื้อ ห้าเตื้อ ทีนี้ก็คลายลูกกุยออกหื้อมันได้เกิ่งก๋าง หื้อมันได้เกิ่งก๋าง จะไปเกร็งมัน หื้อมันได้เกิ่งก๋างหั้น ว่าไปแถมห้าเตื้อ ทีนี้ก็อ้านิ้วออกไป ยื่นนิ้วออกไป อ้านิ้ว แบแหล่งแสงเลยละ สุดขีดละ อันน่ะ อ้าเอาจ๋นสุด แง่นไปจ๋นสุด นี่ มันจะฮู้สึกปวดปวด ฮู้สึกว่าขัดขัด จ้างมัน ท่องคาถาไปจ๋นจบ ห้าจบ เมื่อห้าจบแล้วทีนี้ก็ อ้าว ป่อยธรรมดา ธรรมดา วันไหนเยียะสักสองสามเตื้อเนาะ ลุกเจ๊ามาเยียะเตื้อนึ่ง เมื่อวันกึ๊ดใจ๋ได้ว่างๆ ก็เยียะแหมเตื้อนึ่ง เมื่อแลง เมื่อคืน เมื่อคืนนี่ มันเดี๋ยวนี้จะนอนแล้วนี่เนาะ เอามือออกจากผ้าห่มหื้อเนี่ย ถ้าบ่อั้นมันบ่สะดวก นอนไป นอนหงายแหละ เฮาก็เหยียดนิ้ว เหยียดนิ้ว งอนิ้ว ก๋ำลูกกุย อันนี้สำหรับผู้ตี้ปวด เจ็บข้อ ข้อมือ ข้อเท้าก็เหมือนกั๋น ข้อเท้าเฮาก็เยียะอย่างเนี้ย ลักษณะเนี้ย ท่องคาถาไปตวย มีเวทมนต์บ่นไว้บ้างเมื่อช้างไล่ พบต้นไม้ขึ้นด้วยช่วยคาถา ได้แกงดีมีรสอันโอชา รินน้ำปลาไว้ด้วยช่วยน้ำแกง กิ๋นยาต้มตวยนะ เออ เปิ้นบอกหื้อกิ๋นยาก็กิ๋นยาฮะ ตางโฮงยาเปิ้นหื้อหยังมาก็กิ๋นยาไปตวย เป่าคาถาไปตวย มันเสริมกั๋นลูก ถ้ากิ๋นก้ายาบ่ได้เอาน้ำเข้าล่อง มันก็ขำคอแก๊กแงกหั้นน่ะกะ ขนาดกิ๋นยายังเสริมโดยน้ำล่องเข้าไป กิ๋นยาต้มก็เหมือนกั๋น ยาต้ม ยาผง ยาเม็ด เฮาก็ยังมีตั๋วเสริม มีตั๋วจ้วย จ้วยหื้อมันดีขึ้นไปแถมน้อยก็คือจ้วยด้วยก๋านใจ๊คาถา เออ เอาคาถาธรรมนี่แหละไปจ้วยเสริม ฟังอยู่เน่อเจ้า ใผนี่ คนแม่ขจารลูกนี่ ท่องคาถาหื้อได้นะ บึด เออ บึดจะถามบอกก่อน ถ้าท่องคาถาบ่ได้นี่ แสดงว่าฟังกั๋นมาตั้งแต่เมินบ่ได้กำไรลูกนั่น เออ เขตต๋าหลับขับต๋านอนบ่ได้ ฟังเอาม่วน เออ บางคนก็บอกว่า ตุ๊ลุง ฟังตุ๊ลุงมันม่วนดี ม่วนตึ๊กกะ เสียงคนเฒ่าอะ มันไปเหมือนเสียงคนหนุ่มจะดอย เออ ม่วนดีก็ต้องได้คาถาตวยนะ ได้คาถาตวย จะมีประโยชน์ คาถา โอ้ มีหลายอันลูกเนี่ย ห้ามตับ เออ ปิดประตู๋อบายภูมิก็มี เออ เอาไปใจ๊ได้ลูกนั่น ปิดประตู๋อบายภูมิตังสี่ ท่องไป ท่องไป สมมุติว่าเฮาต๋ายนะเนาะ เฮาต๋ายในขณะตี้เฮาท่องคาถานั้น ท่องคาถาแล้วก็หลับไปอะ ถ้าเฮาหลับแล้วเกิดมันบ่ตื่นขึ้นมานะ แน่นอน เออ บ่ได้ไปอบายภูมิอะ ปุ้นน่ะ ขึ้นสวรรค์จั๊นฟ้าปุ้นน่ะ เป๋นแน่จะใดคนเฮา อย่างตุ๊ลุงนั่งอู้อยู่เนี่ย เคราะห์หามยามฮ้าย ป่างกระด้างตกเก้าอี้ปุ้นเหรอลูก ไอ้เนี่ย เออ หรือบางทีก็ไปนอนหลับ หลับม่วนเข้า ม่วนเข้า ม่วนเข้า เออ แล้ววันพูกขี้คร้านตื่น บ่ตื่นสักกำไม่รู้ เออ บ่ตื่นสักกำ ไปบ่ปอ ลมหายใจ๋ก็เสี้ยงไปเหีย เอะ เออ นี่มันก็บ่แน่นะ เพราะฉะนั้น ตี้แน่ๆ นั่นคือเมื่อเฮายังฮู้ตั๋วฮู้ต๋นอยู่นี่ก็ท่องคาถาเอาไว้ คาถาอันใดดีท่องก็ท่องไปเต๊อะ มันเป๋นสิริมงคล จะนำต๋นนำตั๋วของเฮาไปสู่ในตี้ดี มีวิถีชีวิต ถึงแม้ว่ายังบ่ตันต๋ายเตื้อก็ประกอบสัมมาอาชีพอันใดก็จะเจริญก้านกุ้งรุ่งเรือง เพราะเฮามีน้ำธรรมกำสอนของพระสัมมาสัมพุทธเจ้า ประดับต๋น ประดับตั๋ว ประดับใจ๋อยู่ ปี้น้องตัง 104 ป่านนี้ก็คงจะถูกเปิ้นเชื่อมไปจากสัญญาณเข้าสู่รายการปกติของเปิ้น ก็เหลือปี้น้องคลื่นสีขาวเฮานี่อยู่เน่อ อย่างใดก็ดี จะเป๋นคาถาธรรมบทใดก็ดี ผูกใดก็ดี ก็เป๋นสรณะเป๋นตี้เปิ้งของหมู่เฮาตังหลาย อย่างตี้กับตี้เปิ้นว่า ได้ไปอ่านมา มีกำตี้เปิ้นบอกว่า กำสอนของพระศาสดา ย่อมนำพาความสุขหื้อตุ๊กข์หาย นี่ กำสั่งสอนของพระศาสดา ขณะนี้